నరేష్ లోగో తీసు మాసాక మీరు మసాలాలు వేసి వెనకాల గేట్ సాయి పక్కన తీస్తారా ఇవాళ నేను స్టీవరెడ్డి గారేమి సరైన ఫోటో ఒకటి వెంకటాద్రి సమస్థానం బ్రహ్మాండే నాస్తి కించన వెంకటేశ సమోదేవో నభూతో నభవిష్యతి అనేటువంటి ఆర్యోక్తి వేదోక్తి ఈరోజు పెరుమాళ్ళని ప్రాతకాల సేవలో దర్శించడం జరిగింది. స్వామివారికి విన్నవించింది, స్వామివారిని వేడుకున్నది. ఈ రాష్ట్రంలో పేదవాడి జీవితాన్ని మార్చాలని యాగం తలపెట్టినటువంటి జగన్మోహన్ రెడ్డి గారిని నీ అనుగ్రహాన్ని మరింత ప్రసాదించమనేటువంటి విధంగా కోరుకోవడం జరిగింది. స్వామివారి అనుగ్రహం చేత ఇప్పటికే ఈ రాష్ట్రంలో జరుగుతున్నటువంటి పేదరిక నిర్మూలన, పేదవాడికి అండగా నిలిచి పేదవాడిని ఆ పేదరికం నుంచి పైకి తీసుకురావాలనేటువంటి ముఖ్యమంత్రి గారి ఆలోచనకి బలమైనటువంటి శక్తి ప్రసాదించమని స్వామివారికి వేడుకున్నాం. దానికి తోడుగా ఏదైతే దుష్ట శక్తులు ఉన్నాయో ఈ పేదరికంలో ఉన్నవారిని ఉన్నతిగా ఉంచకూడదు అనేటువంటి ప్రయత్నం చేసి ఆనాడు పాలన చేశాయో వాటి నుంచి కూడా మా ముఖ్యమంత్రి గారి పాలనకి రక్షణ కల్పించమని స్వామివారిని ఆ సుదర్శన పెరుమాళ్ళని కోరుకోవడం జరిగింది. వెంకటేశ్వర స్వామివారు ఇప్పటికే ఈ రాష్ట్రంలో సుభిక్షంగా పంటలు పండడానికి పూర్తిగా వర్షాలు మనకు కురుస్తున్నాయి. నదులన్నీ కూడా పుష్కలంగా నిండి ఉన్నాయి. రైతు నాటి పరిస్థితి నుంచి నేటి పరిస్థితిలో చూసుకుంటే ఆనందాన్ని, ఉత్సాహాన్ని పెంపొందించుకున్నాడు. ఈ పుష్కలమైనటువంటి నీటి సమృద్ధి చేత భూమి అంతా కూడా సస్యశ్యామలమై ప్రజలకు ఏ కష్టము కలగకుండా ఉండాలని, ఇవి అధికాలై విపత్తులుగా మారకూడదని స్వామివారిని వేడుకోవడం జరిగింది.